ไหว้ อย่าลืมหลายนั่นละนาง ละนาง จั่งซั่นล่ะภาวดีเอ้ย อ้ายว่าเรื่องไฮ่เรื่องนาเรื่องมรดกตกทอดสมบ่ได้มันสิได้ดอก ค่อยเว้าค่อยจาก็ได้ดอกล่ะภาวดี แม่ บัดนี้นะ นี่ละแม่นางเอ้ย ภาวดีเดียวเห็นหน้า พระมารดาปานฟ้าผ่า โอ้ยเด่นน้อข้อมูลมังสังขยา แม่บ่เห็นชอบด้วยรถสวยหาย นายสะอาน โอ้ยเด่นน้อมื้อนี้ละแม่นมื้อมา ตกกะตอบเอาไปสูง นางกะคุมเอามูลจากแม่เคียงน้อจนได้ ได้ฟังคำที่ตายแล้ว หัวใจแล้วปานกล้วยเน่า โอ้ยเด่นน้อแนวผู้หนึ่งว่าสิเอา อีกผู้หนึ่งว่าบ่พร้อมหรือสิเออได้ว่าเออ แม่นางเอ้ย เจ้าสันหูถืกแหว บ่มีวางทางสิหลุด ตกลงสาน้องมุนมาหังหากเจ้ายังสิเพียนตุมนะ สิขุดหลุมไก่ฟ้า หากจะดับเสียงภาวดีสิเผาจี โอจิตคุณความดี แผ่กุศลไปเจ้าสิเอาแท้ ว่าซ้ำได้นะ มีที่ยาบ่อยากได้ก็สามสร้างพี่ใส่ที่ ภาวดีสิเอาดอกคนเดียว แพงสิขาหน้าสาลีแม่ ตามของเมืองลูกสาวหลานเด้ ตามของเมืองลูกสาวหลาน ภาวดีต้องได้เบิดดอกทุกสิ่ง โอ้ยเด่นน้อยอย่าว่าเถียงมาด่าแก้ว หาแนวทางเว้าไปทั่ว ผัวของข้อยดีได้ พอเรานั้นเสื้อแต่เมียนะ บ่อยากเอายืดเยือด ต้องเบิ่งให้มันคัก เจ้าหลานภาวดี อยากได้บุญก็เลยบุญนะ ว่าหน้าที่เป็นสีคนนี้ ว่าสุน สุน สุน มันน่าบ่อยากแบ่ง พ่อกับเมียเฮียง เฮียง ก็ยังว่าอยากได้ อยากได้ อุ๊ย อยากได้ อยากได้ สิแพงไว้ ว่าเฮ็ดหยังนั่นล่ะนะ แม่นางเอ้ย โอ้ย โอ้ย น้อยเด้อ จั่งซั่นล่ะอีแม่ แบ่งแล้วปันแล้ว ข้อยสิบ่ได้มาเถียงเอาน้ำมูลน้ำมังนำเจ้าปานนี้ดอกแม่ เรื่องไฮ่เรื่องนาเรื่องฮั้วเรื่องสวนมูลมังสังขยา คันบ่ให้เจ้าก็สิฟ้องตามกฎหมายให้ศาลสั่งพันนะ โดย มันจั่งได้จั่งกล้าเว้าความนี้ออกมาได้ เอ้า สิให้ได้บ่ได้มันขึ้นอยู่กับดุลพินิจของพ่อของแม่ พ่อแม่ให้ด้วยความเสน่หา ไปเบิ่งในใบโอนที่โฉนดทางเด้อ หม่องอื่นเขาให้ด้วยการแจกจ่ายซื้อขาย มันมีอยู่สองอย่างการโอน ทำตัวให้มันดี สมควรรับมอบมรดก รักษาไว้ ข้อที่ 3 แม่ เจ้าจำบ่ได้ เจ้าเฮ็ดบ่ได้ แม่ก็บ่ให้แล้ว เอา เจ้าเฮ็ดมาปานนี้ เจ้าบ่ปันบ่แบ่งให้ลูกน่ะ เจ้าสิแบ่งให้ผู้ใดซั่นน่ะแม่ ก็ว่าตกทอดฮอดลูกฮอดเต้านั่นน่ะแม่ ลูกสมควรสิได้ แม่ก็สิให้ บ่ต้องด่วนแสวงเอา คันอยากได้อีหลี แม่ก็สิให้อยู่ แต่ว่าแม่บ่คันได้ไว้เนื้อเชื่อใจลูกเต้าจักหน่อย ฮู้จักบ่ว่าที่ไฮ่ที่นาหัวสวนที่แม่มี แม่สร้างไว้กู้ไว้ หาซาวหาเห็ดนำพ่อของเจ้า ซั่วสิได้เป็นเฮือนเป็นซานปานนี้ ซั่วสิได้ดับได้ดี ซั่วสิมีปานนี้ พ่อแม่บุกเบิกมาตั้งแต่ใดเท่าใด ลูกเต้าคันอยากได้ให้ซื่อๆ นี่ มันก็ยากอยู่ พวกผู้เจ้าต้องเฮ็ดให้มันสมในแม่เนาะ คือจั่งผัวจั่งเจ้าจั่งซี้ก็จักมันมาแต่ไส เอาแม่ สิเฮ็ดจั่งใด เจ้าสิปัน เจ้าสิแบ่งจั่งใดซั่นน่ะแม่ เจ้าจั่งสิปัน เจ้าสิแบ่งซั่นน่ะแม่ หล่าเอ้ย จ้า เมธิยากับฟ้องกัน ภาวดีก็ดี คันเว้าขึ้นมาแล้ว คันว่าปันก็บ่แล้วดอก แต่ว่าปีนี้แม่สิบ่ทันให้เด้ เอา มันเป็นหยังแม่ มันคาโควิดซั่นติ อยากได้ปานใดแม่ก็บ่ให้ บ่ได้เกี่ยวกับโควิดโควอยดอก โควิดบ่ได้กินแม่ดอก เลี้ยงไฮ่เลี้ยงนา เอา เป็นแนวใดเจ้าคือบ่ปันบ่แบ่งให้ซั่นน่ะแม่ แม่บ่ทันไว้เนื้อเชื่อใจลูกเต้าว่าผู้ใดสิมีความสามารถ สิดำรงวงศ์ตระกูล สิรักษามูลมั่งของพ่อของแม่ได้บ่ เฮ็ดจั่งใดจั่งสิไว้เนื้อเชื่อใจซั่นอีแม่ หาวิธีการจั่งใด แม่ว่าสิให้พวกเจ้าทั้งสองผู้สองคน ทั้งอ้ายทั้งน้องนี่ละ ให้เฮ็ดเวียกเฮ็ดงานแข่งกัน ทำความงามความดีแข่งกัน เบิ่งดูเท่าจักปีเบิ่งดู คันเฮ็ดดีแม่ก็สิให้ตามส่วน สัดตามส่วนซั่นเด้ คันเฮ็ดบ่ดีแม่ก็บ่ให้เด้ โอ้ เว้าง่ายๆ เดี๋ยวนี้สรุปความแล้ว สิให้ก็บ่ทันว่า บ่ให้ก็บ่ทันว่า แม่น แต่ว่าอยากให้ลูกทั้งสองคนนี่ลองเบิ่ง เฮ็ดการเฮ็ดงานลองเบิ่ง ไผสิมีความรับผิดชอบหน้าที่ได้ต่อกัน เป็นตารักษามูลมั่งสังขยาของพ่อของแม่ได้ บ่ไว้เนื้อเชื่อใจแล้วจั่งสิปันสิแบ่งให้ติแม่ ก็จั่งซั่นล่ะเนาะลูก เอาไปแล้วรักษาบ่ได้ สิให้เอาไปเฮ็ดหยัง ว่าจั่งใดล่ะ ภาวดี ฟังอีแม่เว้าเงื่อนไขเพิ่นแล้วเป็นจั่งใด เอา ก็สิได้เอาตามลาวซั่นตั๊วเนาะพี่ เอาก็เอาแม่ เอาตามนั่นล่ะ ตามที่เจ้าบอกเจ้าว่านั่น เสนอมานั่นล่ะแม่ ข้อยก็สิเฮ็ดนำเบิดนั่นล่ะแม่ เถียงปานใดเจ้าก็บ่ให้ ข้อยสิได้เฮ็ดนำเจ้าซั่นตั๊ว เอาเรื่องนั้นเรื่องนี้ให้หมู่เจ้าตกลงกันเอา สิเฮ็ดคุณงามความดีแข่งกัน นับตั้งแต่แม่ตุลุนีให้ลูกทั้งสองทำคุณงามความดีแข่งกัน ก็ไม่มีใครจะรู้ว่าใครจะดีหรือชั่ว โปรดติดตามนิทานตอนต่อไป ก็มีกาละครั้งนั้น เอาจั่งซี้ล่ะ ภาวดี บัดนี้เนี่ย เอาจั่งใดอ้ายมี คันเจ้าไปขอมูลมั่งจากอีแม่ ขอไฮ่ขอนานำเพิ่น เพิ่นก็ว่าจั่งเฮาได้ยินนั่นล่ะ ให้ก็บ่ทันได้ว่า บ่ให้ก็บ่ทันว่า เพิ่นจั่งว่าจะเบิ่งฝีมือเฮา ทดลองจิตลองใจลูก เบิ่งว่าไผสิมีความรับผิดชอบกอบก่อกัน ซั่นนี่ล่ะ ว่าจั่งซั่น เจ้าก็ยินดีนำแม่นบ่ เอา ก็ยินดีนั่นล่ะพี่ บัดนี้ล่ะเอ้ย ฮอดเวลาแล้วที่พวกเฮาสิแสดงความรับผิดชอบ พิสูจน์ฝีมือให้เพิ่นเบิ่ง เพิ่นฮู้เพิ่นเห็น เอาจั่งซี้ซะ อ้ายว่าล่ะ มาตกลงกันในกลุ่มน้อง เอาจั่งใดซั่นน่ะพี่ อ้ายว่าจั่งซี้เนาะ ในฐานะว่าอ้ายเป็นผู้ชาย จ้า เป็นผู้แข็งแรงแข็งแรง ทำการทำงานก็สิไคกว่าเจ้าแน่อยู่ จ้า อ้ายสิรับหน้าที่ทั้งหัวทั้งสวน ไปเฮ็ดไฮ่เฮ็ดนาเลี้ยงอีแม่เฮา หาได้ข้าวหลายก็สิขายข้าวเฮ็ดบุญหาอีพ่อเฮา ก็จั่งยินเฮ็ดหาอีแม่แดงนี่ตั๊ว โอ้ หมายความว่าเจ้านี่สิไปเฮ็ดไฮ่เฮ็ดนา เออ เอาพี่นางไปเฮ็ดนำ ไปนอนอยู่ท่งบ่ขึ้นมาบ้าน อยู่บุญมันจะได้เฮ็ดง่าย หมายความว่านี่สิให้ภาวดีนี่เฮ็ดจั่งใดซั่นน่ะ สิให้อยู่ทางบ้านเบิ่งอีแม่ซั่นติ ส่วนว่าภาวดีเป็นผู้หญ้าผู้ญิง เป็นผู้อ่อนผู้หวานแม่นบ่ จ้า รับหน้าที่เฮ็ดแนวอยู่แนวกินให้อีแม่เฮากิน ซักผ้าซักแพ อุปถัมภ์ค้ำชูลาวนอกจากนั้น ไปส่งข้าวส่งน้ำกับอ้ายนี่ให้แม่นหน้าที่โตเด้อภาวดีเด้อ เอา พี่นางเฮ็ดบ่เป็นจั่งติ บ่มีตีนมีมือจั่งติ พี่นางนั่นน่ะ มันสิเสียเวลาในการเฮ็ดเวียกเฮ็ดงานให้เจ้าล่ะ เฮ็ดมันจั่งสิคล่องแคล่ว เฮ็ดแนวกินแซ่บๆ จั่งเจ้านี่ เจ้า โอ้ หมายความว่าให้หนูนี่แม่นบ่พี่ เฮ็ดให้ไปให้พี่กินแม่นบ่ หนูภาวดีล่ะ ผู้ จ้า บ่ยากดอกพี่ เรื่องนี้ก็ของเจ้าหน้านี่ไว้ใจภาวดีได้เลย ภาวดีสิบ่เฮ็ดให้เจ้าผิดหวังอย่างแท้แน่นอน เอาจั่งซั่นล่ะพี่ ให้เจ้าน่ะไปเฮ็ดการเฮ็ดงาน ให้เจ้าน่ะไปเฮ็ดกับพี่นาง แต่ว่าอย่าลืมเด้อ ลืมหยัง เอิ้นผัวข้อยไปนำแน่ อยู่ไสล่ะ มันเคยไปไฮ่ไปนาเทื่อบ่ ผัวเจ้าก็บ่เห็นหน้าเห็นตาจักเทื่อ จัก ไปไสเนาะ ผัวข้อยเนาะ บ่แม่นเป็นหัวงานแม่ยายแดงบ่เนาะ บัดนี้เนาะ ซื่อจั่งใดก็ผัวเจ้า จอห์นนี่ จอห์นนี่ จ้า มันเป็นคนประเทศใดก็ซื่อ เอา ประเทศอเมริแห้งพู้นแหล้ว เลยติดกับอเมริกานั่นล่ะ โอ้ จอห์นนี่ว่า จ้า เออ คันให้จอห์นนี่ดี บักจอห์นอยู่ไสเนาะ บักจอห์นผัวข้อย จอห์นเอ้ย จอห์น ย่านแต่มันบักจอห์นจัด จอห์นนี่ เอิ้นหา อยู่บ่เนาะ ผัวปานนี้เนาะ มันเมาเหล้าแซ่นำพ่อครัวอยู่ทางหลังบ้าน ที่บัดนี้เนี่ย โอ้ย เอิ้นมันก็บ่ได้ยินดอก พี่ทองใส มันไปซอยงานแม่ใหญ่แดง เอาเป็นจังได๋เจ้าก็เอิ้นมันไปนำแหน่เด้อ เออ บ่ว่าดอกล่ะ เรื่องงานสังสรรค์จังได๋เจ้าก็บอกเอาเด้อ น้องเขยเจ้านั่นน่ะ หาพบหาพ้อสิไปชวนลาวไปดอก เฮ็ดนาเฮ็ดนาก็ได้ คือสิบ่ จ้า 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 เอาเป็นว่าตกลงตามนั้นเนาะล่ะเนาะ จ้า เมื่อเมธีได้พูดตกลงกับน้องสาวเช่นนั้นแล้วก็ตั้งหน้าตั้งตาทำแต่การงานตามหน้าที่ที่รับผิดชอบก็มีนาการะครั้งนั้นแหละ แม่เอ้ย บัดนี้สิเงินเดือนต่อไปเฮ็ดไฮ่เฮ็ดนา รับหน้าที่ตามอีแม่บอกแม่กล่าว มอบหมายให้ก็ยาก ยาก อยากได้เงินได้มั่งก็ได้ บัดนี้ ในตอนนี้ใกล้สิถึงบทสาม สงครามวุ่นสิยุ่งใหญ่ ลูกสิข้าขอไประวังน้องและอ้าย ไปหน้าให้เบิ่งกันแน่ ตัวของฉันผู้เอ้ยลองรับหน้าที่วิทยาเทศน์ไปตามธรรมาจารย์ ปิดทองเพิ่นปองปานแน่ ตัวของฉันผู้เป็นอ้ายกะไม่ใจยังเต็มที่ว่าสิทำความดีแข่งน้องสาวให้ได้ บัดเอาแท้สิซ้ำได้ บางทีความคิดไว้อาจสิแปรในตอนหลัง เดี๋ยวนี้ยังบ่ทันแจ้ง เพราะเรื่องราวบ่ทันม่วนแน่ สวนปลูกหญ้าพัดมีหญ้านาไว้ดำเก็บเกี่ยวอีแม่เอ้ย ปลูกข้าวเจ้าข้าวเหนียวตามใจเจ้าผู้สิสร้าง กฎหมายอ้างเพิ่นบ่มี มีที่ยาผู้เพียในเมียพังที่สัตย์ศีล ลิ้นบอกเคยสอบ่ก่อกรรมคำตาน หวานเป็นหวานส้มเป็นส้ม รวมมุสาบ่เคยล่วง เวียกการงานทั้งปวง เฮ็ดไปตามหน้าที่ บ่มีเว้นดอกวางวัน จากมื้อนั้นฮอดมื้อนี้ ทำหน้าที่อย่างแข็งขัน ขยันทำกิจการ เวียกงานก็คนเว้า ทั้งพวกเขาเป็นน้อง สองผัวเมียหน้าบ่สมส่วน ผู้แม่ปันตกหลุม ฟังคำซ้ำซ้อ ลูกสาวละหาอยู่บ่เซา แนวผู้หนึ่งเก่งเว้า ผู้หนึ่งเก่งการกิน ผู้หนึ่งแนวผิด ผู้หนึ่งแนวน้ำหมูเล็ง ขยันดุดนา หมาเอ้ยเอาไปฟ้องนายเจ้าของว่าหมูซัว มัวตั้งแต่ขี้คร้าน หมาเอ้ยฟ้องแก่เจ้านาย มีที่ยังผู้อ้ายตกลงไปเป็นหมู ภาวดีเป็นหมาอ่อนขยันสาม คำโบราณเพิ่นว่าไว้แสนเสียใจ ไม่ใช่ทหารเนี่ยมาใหม่ สันซื่อคือโบราณเพิ่นกล่าวว่า แถลงก่อนดอกเก้าไข่ ว่าคนทำดีได้ดีมีที่ไหน คนทำชั่วได้ดีมีถมไป ตราบใดคนทำชั่วยังซอ พอแย่งที่ผู้ทำดีบัดแดงแย่ ปันโดนแซ่ต่อใส่หลัง เมียผู้เที่ยงคือตาช่าง ก็เลยเกิดเอ็นเอียง เห็นน้องสาวเป็นคนดี ความพี่ชายทั้งหลายเท่า สิสู้เขาได้หรือไม่ ขอให้ฟังไปสิแกล้งแก้มแต้ม ตามลายเบิ่งแล้วแก้วฟันกะเล่ามัน โอ้ย ทำความดีโพดยากหาย อันความชั่วปัดแจ้งจริง อยู่เท่าใดบ่ยอมหันแล่น บ่ทันผู้เป็นน้อง คองคือตมลิ้นเปื้อน สิเพียงเอาให้มันคล่อง เพราะทางในนั้นเป็นทอง แม่นว่าตมแปดเปื้อน เขียนแล้วอ่านบ่เป็น ลงลายเซ็นด้วยมือซ้าย แสนเสียดาย บันพาดทา เหลือใจเด้มันอา เชื่อแต่คำน้องเว้า จั่งมองเศร้า เก่ามาลุง เอาอีแม่เอ้ย มีที่จะมาเฮ็ดไฮ่เฮ็ดนา เฮ็ดด้วยความขยันหมั่นเพียร พาแม่เฮ็ด พาเฮ็ดสร้างตลอดไปตลอดมา อีแม่ตัวน้องภาวดีก็จักว่าเป็นจั่งใด อาศัยไปเพิ่งก็บ่ได้ปานใดดอก ตอนแรกๆก็ไคแน่ แต่ว่าอยู่ต่อไปต่อมาก็ทรงเป จักว่าเป็นจั่งใด อีแม่ก็ทรงสิเชื่อน้องภาวดี แม่เทียก็เลยกุ้มอกกุ้มใจอยู่ก็มีนะกาละครั้งนั้นแล พ่อใหญ่แม่ใหญ่เอ้ย พัดตั้งแต่ภาวดีกับอ้ายเมธิยากับอีแม่ได้ตกลงปลงใจกันว่า ผู้ใดดีเฮ็ดผู้นั้นได้ ผู้ใดเฮ็ดฮ้ายผู้นั้นหนี พะนะแม่ใหญ่ อันข้อยก็บ่ว่าจั่งใดดอก อ้ายกับพี่นางน่ะไปเฮ็ดไฮ่เฮ็ดนา ข้อยก็บอกว่าเอาบักจอนนี่ที่รักผัวข้อยไปนำแน่ ผัวข้อยมันก็บ่ค่อยเฮ็ดการเฮ็ดงานปานใดดอกแม่ใหญ่ ผัวข้อยเนี่ยมันเป็นคนสู้งานอยู่งานใหญ่ว่าซั่นติ หลังสู้ฟ้าหน้าสู้แผงไฮโลพู้นแหล้วผัวข้อยนั่น ดีคือหยังนี่ ตัวไปพ้อกันคุกเอาแนวอยู่แผงไฮโลพู้นน่ะ จั่งค่อยได้เป็นผัวเป็นเมียกันแม่ใหญ่ โอ้ย ก็ว่าเฮ็ดคุณงามความดีแข่งกัน ข้อยก็บ่ว่าจั่งใดดอก อันเข้าทางภาวดีคือหยังนี่ ตัวให้ข้อยอยู่บ้าน อีแม่ข้อยลาวเป็นคนหูเบาแม่ใหญ่ อันจั่งเช่น แบบว่าวันพระวันศีลจั่งซี้เนาะ ต้มปลาค่อใหญ่ ปลาค่อตัวใดๆ ตัวใหญ่ๆ จั่งซี้ ข้อยก็ต้มให้ลาวไปวัด เอาไปให้หลวงพี่สมกับหลวงพ่ออ้วนกินซะดอกแม่ใหญ่ เออ เอาไปให้ฉันซะดอกแม่ใหญ่ ข้อยก็ใช้สรรพนามก็บ่ถืกเนาะ ข้อยก็บ่ได้เป็นพระเนาะแม่ใหญ่ เอ้ย ก็แล้วแต่ละว่าหั่น ข้อยก็บ่ว่าจั่งใดดอก ปลาค่อใหญ่ ปลาค่อตัวใดๆ ตัวดีๆ นั่น อ้ายลาวฝากผัวข้อยมา ข้อยก็บอกว่า แม่ พุ้นน่ะ ผัวข้อยบักจอนนี่ที่รักผัวข้อยหาปลามาให้ ให้เจ้าต้มให้เจ้าอยู่เจ้ากิน แนวอยู่แนวกินซุมื้อนี้ก็ได้ย้อนผัวข้อยเด้แม่ ข้อยก็ว่าจั่งซี้ซั้นดอก แนวใดดียุให้ผัวเจ้าของเป่าหูแม่เจ้าของแต่ละมื้อแต่ละมื้อ แต่ว่าส่องเบิ่งนั่น เบิ่งไปเบิ่งมาน่ะ ลาวก็ส่องสิเข้าข้างจั่งข้อยจักหน่อยอยู่ดอกแม่ใหญ่ เอ๊ะ อย่ามาทางข้อยจักหน่อยอยู่ดอก เป็นจั่งใดก็ตามซ่าง มื้อนี้ข้อยสิเอาข้าวไปส่งอ้ายกับพี่นางกับผัวข้อยตามเก่าตามเดิม จักว่าเป็นจั่งใดดอกแม่ใหญ่เอ้ย มื้อนี้ข้อยก็ใจวี่ใจวอน คิดนำผัวเจ้าของก็พ้องกัน นี่ บัดนี้นะ นี่ละหนัวโยมน้อย ระหว่างสองลูกเต้า สิญาติเอาบุญกัน ผู้สังขารกำลังตาย ผู้เฮ็ดดีกำลังเยี่ยม ไผสิโดนเจอเสีย ความเฮ็ดกันมันมัว เดี๋ยวนี้ลิ้นโซ ผัวปาวดีผู้น้องกำลังเข้าว่าสู่ไส โอ้ยเด่นน้อ วาดวาดไปนะลูก ไม่เอาใจแม่ได้หลวงนี่ เพื่อประสงค์ยังคุณแต่ผู้เดียวได้เที่ยวไว้นะ ไม่บอกเอทำให้ยวงบ่งบอกเพียวมีพา เพื่อให้แม่มันดาลงคาลมทุกๆด้านงานสร้างบ่ห่วงหยังนะ เอาแต่นั่งอยู่ใกล้เอาใจแม่ไหลหลวงนี่ เรียกว่าสวนงานบ่เฮ็ดปวดจาปะลงเรานะ ยามมาได้อยู่เขากะยกพามาป้อนเมีย มาได้กินแล้วกะย่องยามฮ้อนกะพัดดีนะ โอ้ยเด่นน้อ ของความจริง ผู้เป็นแม่เพิ่นบ่ฮู้ก็เลยย่องได้ยกยอมนะ ไผเป็นไผอ้อเป็นออกแม่บ่ทราบบ่ไป ใส่คำตัวคำโยแต่อย่างเดียวก็พอแล้วนะ ไผสิติก็ตามแล้ว ว่ามารดาเจ้าลงเชื่อ เนื้อใจเชื่อ เพื่อได้มูลของใบไพนา จังสิสานะ ว่าส่วนใหญ่ใส่บางเอาขี้ข้างมาปิด ปิดสนิทกับมารดา ดาพี่ชายน้อปานน้องนี่ ไผสิลองกับคอย ว่าดีบ่เคยวันหนึ่ง ซื้อมากันแข่งขันนี่ มันบ่ได้ด้วยเล่ห์ต้องหาเรื่องสอบคน โอ้ยให้เด่นน้อสมพอคนกะสิคนได้สะยังกะเป็นเอา พ่อนินทาพี่ใส่ตัวให้แม่ฟังน้ำเมิดเยี่ยงย้อมสีเหลืองเป็นสีแล ทำสีขาวเป็นสีมุย เพื่อให้แม่เล่นปุ๋ย มีที่ยาผู้อ้ายกับผัวแล้วได้ตื่นสวงนะ เดี๋ยวนี้ห่วงตั้งแต่บ่วงประสงค์ใส่ดอกบุญมังนะ แม่สั่งน้ำยามใดกะส่วนพังยามนั้นเองนะ เมืองสวรรค์อยู่เทิงฟ้า ตกลงมาให้ของนางเอ๋ย หอดบทปวงเอวังด้วยประการฉะนี้ พี่ชายคอยนะ กะว่ามีนั่นละนะ ศรัทธาเอ้ย แม่ใหญ่เอ้ย ย่างมาฮอดเคิ่งทาง ย่างมาฮอดเคิ่งทาง มาเห็นเฮือนแม่ใหญ่แดงตั้งเต็นท์ ป๊าด เขาตั้งเต็นท์เฮ็ดหยังน้อ พะนาว่า เขาสิเฮ็ดบุญหาแม่ใหญ่แดงบ่ พะนาว่า ข้อยก็เลยเหลียวเข้าไปในบ้าน เห็นเขาเจ้าตั้งกลุ่มกันซึบลึบอยู่แม่ใหญ่ ตั้งเฮ็ดหยัง ตั้งเฮ็ดซึบลึบอยู่สะดอก ข้อยก็เลยย่างเข้าไปข้างกอไผ่ข้างกอบักสีดาสะดอกแม่ใหญ่ เอ๊ะ เขาเฮ็ดหยัง เขาเฮ็ดหยังสะดอกแม่ใหญ่ ข้อยก็เอียงหูไปฟัง หก พะนาว่า สี่ พะนาว่า เอี่ยว พะนาว่า หกสี่เอี่ยวแม่ใหญ่ สะดอก มาถืกใจกูคักแท้ มาถืกใจกูคักแท้ สะดอกแม่ใหญ่ ปานใดแท้เขาเล่นไฮโล โอ้ย เล่นไฮโลใส่เฮือนงานสะบ่ ข้อยก็คิดว่าในใจสะดอกแม่ใหญ่ บ้า เป็นจั่งใดก็สิไปหาทุนซื้อลาบงัวขัวไก่ไปให้ผัวกับพี่นางกับอ้ายข้อยเบิ่งก่อนนะ ก็เลยคิดในใจสะดอกแม่ใหญ่ เพราะว่าแล้วก็ไปลงนำเขาสะเด้แม่ใหญ่ ไปลงแนวใดว่าซั่นติ ลงเอี่ยวก็ถืกเอี่ยว ลงหกก็ถืกหก ลงโต๊ดเต็งสามก็ถืกเต็งสาม สามสี่ถืกเบิด เต็งไปเต็งมา ลงไปลงมา โต๊ดไปโต๊ดมา เจ้ามือเบิดมือกักหม่องแม่ใหญ่ เจ้ามือจั่งใดมาสั่นของสั่นงามแท้ พะนาว่า อย่างนี้หนางี้ตาหลาย เอาเปิดหน้าเปิดตาให้หนูเบิ่งก่อนนะ พี่ก็ว่าซี่สะดอกแม่ใหญ่ เปิดเขื่อน โอ้ย พ่อปานฟ้าสิพาลงแม่ใหญ่ บักจันนี่ที่รักผัวข้อยเป็นเจ้ามือ โอ้ย บักหามึงเอ้ย กูบอกไปเฮ็ดไฮ่เฮ็ดนาซอยอ้ายกับพี่นางอยู่ตรงไฮ่ตรงนา บ่ได้แท้ บ่ได้แท้ มึงบ่มีกินเจ้ามือไฮโลอย่างนี้ หนีเดี๋ยวนี้ หนีเดี๋ยวนี้ ปาดทีทุกปาดทีทั่วนามสกุลผิวนางงามไม่มีอย่างนี้นะ กูเลยวันๆ สิสะดอกแม่ใหญ่ ปาดจ้วงสลัดไก่กล้าหนาด้านสลานหมาแท้ หนีทำไมบักจันนี่ ปาดจ้วงมันสิกัดหรือบ่กัด ฮ่า พะนาว่า อีพ่อ อีห่าควายหอง มึงมาเว้าจังซี่กับกูได้จังไหน พะนาว่า ฝรั่งด่าข่อยแม่ใหญ่ เอาเมียเดี๋ยวกูสิด่ามึงบ่ได้ กูเป็นเมียมึงเดี๋ยวนี้ หนีเดี๋ยวนี้ เดี๋ยวนี้ กลับบ้านกลับช่องอยู่เดี๋ยวนี้ มึงสิมาเล่นไฮโลพ่อแม่มึงหยังอยู่นี่ ก็เลยว่าซี่สะดอกแม่ใหญ่ เอาจังซี่ เอาเงินมาให้กูต่อทุนนะ พะนาว่า กูสิเอาเงินไปใส่มาให้มึงต่อทุน บักห่าเอ้ย ก็เลยว่าซี่สะดอกแม่ใหญ่ หนี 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 เซา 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 เป็นจังซี่ เลิก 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 ไปเฮ็ดการเฮ็ดงานหมดแล้ว มึงสิไปเฮ็ดหยังพอส่ำนี้ มันก็เลยว่า อีผา มึงกวนตีนกูหมอ พะนาว่า ฝรั่งว่าแม่ใหญ่ กูสิมากวนตีนกวนตันกวนอีหยังอยู่นี่ เอาเงินมาให้กูต่อทุนหรอ พะนาว่า เซา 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 เป็นแนวนี้ บ่มีเงินทางใด หูขี้หูดากนะ มึงบ่ต้องมาเว้าจังซี่กับกูดอก ก็เลยว่าซี่สะดอกแม่ใหญ่ พ่อข่อยลุกขึ้นแม่ใหญ่เอ้ย ย จักแม่นเทวดาขายหรือฟ้าประทานมาสะดวกแม่ใหญ่ ข่อยลุกขึ้นผัวฝรั่งจอนนี่ที่รักผัวข่อยซ้าวนำข่อย ซี้นข่อยก็สิขี้พอปานกัน อันมื้อเช้าก็ไปลักเงินอีแม่มา 6,000 แม่ใหญ่ เอายัดใส่ไอ้ถุงซี้นเจ้าของนี่ล่ะ ฟ้าขายข่อยก็ได้บุ ฝรั่งคัวนำข่อย เงิน 6,000 ตกลงเปาะเลาะต่อหน้าต่อตาอยู่ระหว่างกลางข่อยกับผัวแม่ใหญ่ ข่อยว่าสิฟ้าวคว้า ข่อยก็คว้าบ่ทัน บ่ทัน มันฝรั่งสมัยมันเร็วคักนอกคักแน่เรื่องเงินนี่แม่ใหญ่ มันก็คว้าปั๊บ ข่อยก็เลยว่า หยุด เงิน 6,000 นี่มันเป็นเงินของอีแม่ กูลักเอามา มึงสิมาเอาไปต่อทุนได้จังได บักฝรั่งขี้นก ก็เลยว่าสิสะดอกแม่ใหญ่ อีผา พะนะว่า ไปไกลๆ ตีนกูนะ เงิน 6,000 กูได้แล้ว มึงไปทางไหนก็ไปหน่อย บ่ มึงเอาเงินกลับคืนมาให้กูเดี๋ยวนี้ มึงสิมาสิปาดโทปาดเทหยังก็ดอกกระเดียแท้ กูสิฝ่ามือใส่หน้ามึงเด็ด ข่อยก็ว่าจังซี่ล่ะแม่ใหญ่ ข่อยเว้าบ่ทันได้ขาดคำ จระเข้ฟาดหางมัดใส่ขุมตาข่อยโลด บักจอนนี่ที่รักผัวข่อยตีข่อยแม่ใหญ่ หมัดฝรั่งจังได๋มันสะมันน็อกข่อยคักนอกคักแน่แท้ ฝรั่งขี้นกเอ้ย เถียงไปเถียงมา มันทั้งตีทั้งหยุมหัวข่อยลงกลางแผงไฮโลแม่ใหญ่ พอมาแล้วก็ฟ้าวแล่น ฟ้าวแล่นไปร้านค้าพุ้นล่ะแม่ใหญ่ ร้านค้าแม่ใหญ่โพดพุ้นล่ะ อยู่ปั๊มน้ำมันพุ้นล่ะ พอมาแล้วมันก็ฟ้าวแล่นนำข่อยแม่ใหญ่ ฮ่า ฮ่า พะนะว่า เอิ้นข่อย ฝรั่งเอิ้นข่อยแม่ใหญ่ ฮ่า ฮ่า แม่ บัดนี้บ่แม่นงัวน้อยออกลูกบ่ ข้อยก็เลยคิดว่าจั่งซี้โตก็แม่ใหญ่ ฮ่า ฮ่า พะนะว่า เอิ้นข่อย โอ๊ย เหลียวเบิ่งหน้าเบิ่งหลังไปได้แท้ผัวข่อย บักจอนนี่ที่รักผัวข่อยแล่นนำข่อยซะเด้ ฮ่า ฮ่า พะนะว่า ว่าหามาเอิ้น มันก็เอิ้นกูดีๆ แน่ ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ แม่นหยัง มึงนำกูมาเฮ็ดหยัง มึงสิมาตีมาฆ่ากูอีกติ ก็เลยว่าจั่งซี้ซะดอก บ่ อีห่าคอมึงเอ้ย จั่งแม่นมึงปึกคักปึกแน่ สนานคักเนาะ สนานแน่แท้ มึงก็เอาคำกูตีมึงนี่ตั๊ว ไปบอกแม่มึงเด้อว่าอ้ายกับพี่นางเป็นคนเฮ็ดมึงเด้อ พะนะว่า บ่ได้แท้ ผัวข่อยมันก็มีความคิดความอ่านอยู่แม่ใหญ่เอ้ย เขาตีเขาก็ตีฮักตีแพงดอก บ่ได้น่ะ ข่อยคิดในใจ เอ้ย บ่ได้แท้ ผัวข่อยเขาก็ตีฮักตีแพง ถึงชั่วก็ผัวฉันสะดอกแม่ใหญ่ เป็นจั่งใดก็ตามซ่าง กลับไปมื้อใดก็นอนนำกันคือเก่านั่นล่ะ ความโกรธความหลงมันก็หาย เป็นจั่งใดก็ตามซ่าง ก็สิเอาคำนี้ล่ะ คำที่ผัวข่อยบอกนี่ล่ะ ไปบอกอีแม่ ว่าอ้ายกับพี่นางเนี่ยเป็นคนเฮ็ดข่อย ตีข่อยอยู่กลางท่งกลางท่ากลางไฮ่กลางนา ญาติพี่น้องเขาก็เห็น เขาก็ฮู้ เขาก็พร้อมนำเบิด ก็สิว่าจั่งซี้ซะล่ะแม่ใหญ่ อ้าย ย่างมาฮอดกลางบ้านแล้ว อีแม่ลาวสิอยู่บ่น้อ บัดนี้เนาะ แม่ อยู่บ้านบ่แม่ อยู่บ้านบ่แม่ เอ้า ฮ้องไปจั่งซี้ ฮ้องโคกโคสกาจั่งซี้ แม่ลาวข่อยลาวแฮ่งเป็นคนหูก่ายอยู่แม่ใหญ่ หูก่ายจั่งใดว่าซั่นติ เว้าค่อยก็บ่ได้ยิน เว้าแฮงก็ว่าฮ้ายซะเด้แม่ใหญ่ ก็สิฮ้องใส่ลาวบ่มีจักบาดก็นะ แม่ อยู่บ้านบ่แม่ เจ้าอยู่บ้านบ่แม่ เจ็บนี้อีกนาน เจ๊ งวดหน้าค่อยว่ากันนะ 75 เอ้ย 75 ไม่ได้ทางไหนเนาะบัดนี้เนาะ ไม่รู้อีห่าได้มาหาขอบพวกเทศกาลย่ำคนกำลังสิร้องเพลงเนาะ แม่ใหญ่ คันว่าสิฮ้องโฮโคสกาไปจั่งซี้ คันฮ้องไปซื่อๆ แล้วก็สิบ่เชื่อข่อยแม่นบ่ ข่อยสิทำท่าให้ ทำท่าอิซิอิซิอิซิไปหาลาวเบิ่งจักบาดเบิ่งก่อนนะ เอา ปอบเข้าคนติเฮ้ยยาย แม่ เจ้าอยู่บ้าน เอ๊ะ พ่อครัว ไล่หมาเด้อ ไล่หมา บ่ว่ามันกิน แม่ เจ้าอยู่บ้านบ่แม่ โอ้ย คน เอามาเบิ่งผ้าแน่แม่ ลูกอีตูตีลูกอีตูแม่ แม่หยังเดี๋ยวนี้ ผ้าบ่ดี มันเป็นหยัง เออ หี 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 เออ หี มึงเป็นหยังจังว่าจังซั่นเดี๋ยวนี้ สะอื้นแม่มึงน่าเกลียดแท้ หี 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 มึงคือบ่เว้า ยายกว้างไปได้นึงก็สิหายหัน แม่ สะอื้นตายอีหยัง เอา แต่ก็ออกมาเบิ่งข่อยแน่เปียง ผ้าบาดีฮ้องให้ปานนี้แล้ว เจ้าบ่เห็นติเดี๋ยวนี้แม่ บ่เห็นกูสิฮู้จักว่ามึงตินี่ มึงสิไปก้มหยังเกาดอกกระเดีย มึงก็เงยเบิ่งคนแน่ แม่ ข่อยเว้าตามตรงซะเนาะแม่เนาะ มื้อเช้านี้เจ้าใส่ข่อยเอาข้าวไปส่งอ้ายกับพี่นางอยู่ทุ่งไฮ่ทุ่งนาแม่นบ่แม่ ต้องบ่อยู่เทิงน่ะ อ้อมค้อมกูรำคาญ พ่อไปแล้วแม่เอ้ย จักว่าเป็นแนวใด สิบ่เคยเห็นก็สิเห็น สิบ่เคยได้เว้าก็สิเว้าแม่เอ้ย ข่อยไปเห็นแล้ว พ่อสร้างได้จังใด เห็นอ้ายกับพี่นางนั่นเล่นบอกเล่นไพ่อยู่กลางทุ่งกลางทาพุ้นเด้แม่ เออ พ่อข่อยไปเห็นจังนั้นข่อยว่าเซา เซา เซา ไอ้นี่ นามสกุลเฮาบ่มีพ่อส่ำนี้เด้อ เจ้าเซาเด้อ พ่อเด้อ พ่อเด้อ เซาเด้อ ก็ว่าจั่งซี้ซั้นดอกแม่ จังใดจังไปว่าอ้ายเล่นไพ่เล่นไฮโลเล่นโบกจังซั่น เอ้า มันก็แม่นล่ะเนาะ เขาบ่เป็นคนแนวนั้น เอ้า บ่เป็นคนแนวนั้น แต่เกิดมา จังใด เขาบ่เป็นคนแนวนั้น แม่นแล้ว ต่อหน้าต่อตาเจ้าอีกจังหนึ่ง ลับหลังเขาอาจจะเป็นอีกจังหนึ่งก็ได้เด้ เจ้าสั่งเว้าสั่งว่าแท้ ภาพอดีเนี่ยไปเห็นกับตามาแล้ว เขาบอกว่าเซา เซา ไอ้นี่ นามสกุลผิวนางงามของเขานี่บ่มีจังซี่เด้อ ก็ว่าจั่งซี้ซั้นดอกแม่ เดี๋ยวๆ เซา เซา มึงว่ากันนะ มึงเป็นจังเว้าดูแท้ เอ้า ข่อยย้านเจ้าบ่เชื่อเนาะแม่ มึงเว้าแล้วมึงเอาปือปิดปากเฮ็ดหยัง มึงก็บ่ออกบ่เว้า ขนาดมันเว้าบ่ถนัดเด้ มันเว้า มันเอามือปิดปากเว้า มันก็ยังเว้าคล่องปานนี้ ปากมึงไปเฮ็ดหยัง มึงย่างบ่เคียม บอกได้เที่ยวว่าไปไฮ่ไปนา ค่อยไปค่อยมา มึงฮู้จักนามสกุลผิวนางงาม เป็นคนเคียมบ่ นั่นล่ะ ข่อยไปบอกอ้ายแล้ว อ้ายแล้วก็เลยเอามัดใส่ขุมตาข่อย เอาปากข่อยนี่ฮู้กับขี้ดินโคลนทางนี่ เทิงพี่นางเทิงอ้ายน่ะตีข่อยอยู่กลางทุ่งกลางทา อย่างสภาพเจ้าที่เห็นนี่ล่ะแม่ เขาสิตีเจ้าย้อนอีหยัง เอาลองว่ากันนะ มันสิเป็นตาเสียได้จังไหน เขาบ่เคยเห็นแนวจังซี่เด้ กะตีข่อยย้อนข่อยไปบอกให้ลาวเซาเล่นไฮโลเล่นโบกเล่นไพ่นี่ล่ะแม่ ลาวว่าลาวสูนหลาย ลาวว่าลาวสูนหลายนั่นน่ะแม่ มันบ่เป็นตาคือจักเม็ด บ่เป็นตาคือจักเม็ด ยายเอ้ย ลูกข่อยก็จักเป็นจังใดบุ จักว่าไผหาเรื่องใส่ไผ จักแม่นบ่ถืกกันกระดอกกระเดี้ยซะ แต่เบิ่งจังหนึ่งแล้ว คันสิบ่ ลูกมาเว้าจังซี่ คันสิว่าเสียเลยก็บ่คันเสียได้ คันสิบ่เสียก็จังซั่น ก็คือยังคนบ่เว้ากัน ก็หูแตกตาแตกปานนี้ ก็จักสิว่าจังใด คนมันเว้า มันบัดว่าลูกสองคนก็ว่าอ้ายตี ลูกข่อยมันบ่เคยเล่นโบกเล่นไพ่เล่นไฮโลได้ยายหรอก บักลูกชายใหญ่ข่อย แต่ว่าข้อยผิดสังเกตตั้งแต่ว่าส่งช่วงอัน ว่าเฮ็ดไฮ่เฮ็ดนาแข่งกันให้มันย้านน้องได้ลื่นบ่ มีบ่แนวจังซั่นเจ้าว่า บ่ย้านได้ลื่นได้จังใดแม่ ข่อยว่าเจ้าเอาเงินแต่ไสมาเล่นโบกเล่นไพ่เล่นไฮโล เดี๋ยวๆ ไปถามแน่ เงิน 6,000 กูอยู่ตาหมากผู้ใดลูกอีใดมาเอาหนี นั่นล่ะ ลูกเจ้านั่นล่ะ มึงติเนี่ย เอ้า หนูจังใดเดี๋ยวนี้แม่ เอา มันบ่แม่นลูกกูติ มึงก็ว่าจังซั่น เอา ก็ยังว่าไอ้นี่น่ะ แล้วเอาเงินเจ้า 6,000 ในกระตานั่นไปเล่นโบกเล่นไพ่ไฮโลจนเบิดแล้ว แล้วสูนแล้วก็ได้ตีข่อยซะได้แม่ เอาเงินส่วนนั้นกูว่าสิไปเฮ็ดบังสุกุลหาพ่อสู ก็นั่นล่ะ นั่นล่ะ เจ้าไปถามเขาเอาเองโลด เอาให้วันตัวโบกูขึ้นแต่ละโบมันมาเฮ็ด บ่คลองบ่คือตายเป็นแต่บุก ข่อยก็บอกอยู่เงิน 6,000 อีแม่เราเก็บไว้เป็นทุนเฮ็ดบุญหาอีพ่อ แล้วก็มาเล่นเบิด เล่นเบิดแล้ว แล้วก็สูนให้ข่อย แล้วก็ตีข่อยหยุมหัวข่อยลงกลางแผงไฮโลนั่นล่ะ พี่นางก็ซ้ำตื่มอีกต่างหากนั่นตั๊ว ข่อยบอกปานนี้ก็ยังบ่ฟังอยู่ติเดี๋ยวนี้แม่ พ่อใหญ่วันเอ้ย ลูกข่อยบ่ถืกกัน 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 พ่อใหญ่วัน ลูกข่อยบ่ถืกกัน ลูกเจ้าเป็นจังใด มานั่งนำหมู่ซื่อๆ เล่นจังได้ยินบ่ได้ยิน บัดนี้มันดาเจ้า ได้ยินคำลูกสาวเก่า พอได้รู้เรื่องราว จนว่าหมดกันตลอดเกลี้ยง ลูกชายตนเหตุบ่ดีแม่ใหญ่ คันมันเป็นจังซี่ บ่ต้องแบ่งอีหยังเลย ให้ลูกเขยกับลูกสาวทุกสิ่งอันสิ่งใครบาง บาดบางความมันห่าง เสียทองเวียนความสวด ระหว่างเมียกับผัว หวังทำดีสักใส่บัดนี้เทเราซ้ำยัง โพดว่าสร้างมัน ว่าสังมันหาย เพราะอยากได้แห่งเก๊ก คนมันเว้ากันต่อแม่ว่าสิเฮ็ดให้สมไง ว่าสิเฮ็ดให้สมดอกยำต้มไม่เปื่อย บัดเอากินแล้วสำบาย อยากเอิ้นหากันมากิน ลิ้นกองมันมุสาข้าบ่กิน ไข่ปันแล้ว แม่บ่ให้หยังแล้ว แนวคนเก๋ๆ เว้าบ่คล่อง แม่นเอามูลให้ปะคน กะสังเกตเก๋ๆ ลงน้ำแม่พิมพ์ เอาใส่ตาหมากแม่ใหญ่นี่ลูก เออ เอายัดใส่เบิดโลดลูก มันยังบ่ได้ย่างดู จ้า จ้า สวัสดีครับลูก โอ้ย ในตอนนี้แม่รู้แล้วละบัดนี้ คนขี้เหตุบ่สมควร เจ้าหัวล้านจานประจวบ รับหน้าที่ตุลุนีมาตานั้น หันมาจาดอกสาวลา ฟังเด้อจาติวันอ่อน แม่มีลูกนี่นอนวัด อีกใครเจ้าขี้ลายบ่สมเอาอวดกันยัง เริ่มตั้งแต่มื้อนี้ แม่สิขอมอบมรดก เป็นกนภาวะเลขทุกสิ่งอันสิใครบาง ส่วนพี่ชายของเจ้านั่นล่ะ แม่กินจนแม่เยียนละ เฮ็ดซั่วๆ แบบนี้ แม่สิไล่หนีจาก ปอมันเฮ็ดบ่หัว ตุนข่อยมันนายหลาย ให้จะทำหน้าที่เลี้ยงนี้ อย่ามันมาเด็ดนางเด้อ อีกขึ้นหน้าแลกเงินสด ให้ส่วนกระทั่งเรา สิเอาให้นางจนหมดเกลี้ยง ไผมาเถียงเมียสิดา มีความมอบชีวิตกายให้แก่เจ้าเป็นคนเมียน เวลาจีเขา ลาคำ พาวดีเอ้ย จ้าแม่ คันมันเป็นคือจั่งเจ้าเว้า คันมันเป็นคือจั่งเจ้าว่าจั่งซั่น แม่สิให้ไฮ่ให้นา สิให้แม่เก็บ พาวดีเป็นผู้ครองผู้เบิ่งผู้เดียว แม่บอกแล้วว่าเฮ็ดดีก็ได้ดี เฮ็ดชั่วก็ได้ชั่ว คันมันเป็นคือจั่งเจ้าเว้าเจ้าว่า คันแสดงว่าพี่ชายเจ้าเป็นคนอิจฉากาล่อน บ่ฮู้จัก บ่ฮู้กาลเทศะ บ่เว้นหน้าของแม่จักเม็ดเลย ไปเป็นพักผ่อนซะล่ะ บัดนี้มันมาแล้วแม่สิจัดการมันเองดอก จ้า จ้าแม่ คันซั่นพาวดีสิเข้าไปพักผ่อน แต่ว่าไอ้เมียกลับมาน่ะ ให้เจ้าจัดการเอาโลดเด้อแม่เด้อ เป็นจั่งใดกันแล้วศรัทธาเอ้ย ผู้รอบนั่งเจ้าได้ฟังนักเทศน์ดังที่ประสงค์ไว้อยากพ้อ ได้ฟังแล้วเป็นจั่งใดอีแม่ซ้อน หรือพ่อปานกินง่วนเมาสารของเบื่อนั่นเนาะ ส่ำว่ากินลาบงัวบ่ได้ใส่ขี้เพี้ย ขมแท้แต่กะเดา อีแม่เอ้ย ตกกระเทินว่าได้กำข้อแล้ว อย่าสะวางไปง่ายๆ เด้อ ให้ได้ลิ้นใส่ขัน ให้ได้ปันใส่แก้ว แบ่งผู้นั้นแบ่งผู้นี้สาแล้วจั่งค่อยวาง บัดนี้หันมาจากกล่าวอ้างทั้งเมเทียอีกจักเทื่อหนึ่ง อีแม่ซ้อน หลังจากที่ทำหน้าที่เฮ็ดไฮ่เฮ็ดสวน เฮ็ดไฮ่เฮ็ดนา โอ้ย เหน็ดเหนื่อยเมื่อยล้า อีแม่รับผิดชอบ เพราะว่าตนเป็นอ้าย อันใดอันใดก็หอบกับไฟเอาเบิด น้องนุ่งสิซอยแหน่บ่ซอยแหน่ก็บ่ได้เว้าได้ว่า อดทนเอาตลอดเวลา หวานอมขมขื่น คันสิเว้าสู่อีแม่ฟังก็ย้านเพิ่นว่าสับซอจั่งซั่นจั่งซี้ อิจฉาริษยา ผู้ข้าก็อดทนเรื่อยมา กินข้าวกินน้ำก็บ่ตรงตามเวลาดอกอีแม่เอ้ย โดยเฉพาะมื้อนี้นะ โอ้ อ้ย เสร็จสวยเพ่งง่ายมาแล้ว ส่องหน้าส่องหลัง ทั้งซ้ายแล้วก็แล้ว ทั้งขวาแล้วก็แล้ว หน้าตรงใกล้เพิ่นกินข้าวกันเบิดซุผู้ซุคน เจ้าของบ่ทันได้กิน ภาวดีเฮ็ดหยังอยู่เนาะ เนาะ ถือกินทอดหมูทอดไก่ ห้อยไห้ห้อยไม้แฮง หิวข้าวตื่มแฮง อยู่เป็นส่วนบัดนี้ บ้า ผู้ข้าก็ได้คิดหน้าคิดหลัง คือแม่นอีแม่อยู่ทางบ้านบ่สบายบ่ ภาวดีบ่อยู่เย็นเป็นสุขบ่ ผู้ข้าว่าจั่งซี้ ก็เลยเกิดแบบนี้ บ้า บ่ได้ดอก อีแม่อยู่นี่บ่ได้ ต้องเข้าไปบ้านไปส่องจักคราว ไปเบิ่งเหตุการณ์ของมันสิเป็นแท้ว่าจั่งใด เมื่อเมธิยะคิดได้ดังนั้นแล้ว จึงรีบกลับบ้านของตนทันที พอไปถึงบ้านแล้ว ก็จึงออกเอ่ยเผยวาจาถามมารดาของตนขึ้นว่า แม่ แม่ตุ๊ สิตายติ เอ้า อยู่บ้านอยู่นี่ล่ะแม่ คือหยังคือมิดแท้ซั่นนะ บ้านบ่เห็นคนอยู่สิ สิตายแน่ติ ก็จักเลยเห็นมิดมีซีซ้อน ก็เลยถามเลยสอเจ้าซั่นนะ แม่กินเที่ยวกินข้าวแล้วติแม่ มันกายยามกินบ่แห้งสิไปเฮ็ดหยัง นี่ ก็กินบ่แห้งก็ต้องเข้า กินแล้วว่าติ เอ้า อีแม่เอ้ย คันกินแล้วจั่งซั่น ผมก็สิสอสิถามเจ้าจักหน่อย ผมมีเรื่องมีราวซั่นดอกแม่ มาก็ดีล่ะ บักโตดี ให้กูสอมันคือกันหั่นบาดนี้ ให้แม่สอมันจักบาด ถามมันจักคำจักคนน่ะ โอ้ ถามเรื่องไฮ่เรื่องนาว่ามันเข้ากล้างามบ่ ว่าติแม่สมบูรณ์ พูนสุขบ่ เจ้าสิถามจั่งซั่น สิถามมาโลดแม่ แม่วางตีนวางมือให้ลูกเจ้าเฮ็ดแล้ว แม่สิไปถามกินสเต็กอิหยังของจั่งซั่น เจ้าสิถามเรื่องหยังซั่นน่ะแม่ ให้ไปเฮ็ดนาก็ถามเรื่องนาหั่นตั๊วเนาะ มื้อนี้ เออ อีภาวดีมันเข้ามาตั้งแต่ 4 โมงกว่าพุ้น เอาเขามาแต่ มันไปเฮ็ดอีหยังกระดอกกระเดี้ยแท้ อยู่ไฮ่อยู่นาเป็นจั่งบ่ถืกกัน นะ มันไปตีไปฆ่าน้องเฮ็ดหยัง นาใกล้กัน เขาเจ้าก็เว้า เขาก็ว่า เขาซ่ากันอยู่จน จน น้องหูแตกตาแตก มันสั่งบ่ฮู้จักภาษาแท้ เอาจั่งใดจั่งค่อยว่าจั่งซั่นแม่เอ้ย ค่อยเว้าค่อยจา เว้าให้ผู้ฟังใหม่ มันก็ได้เป็นจั่งใดก็ภาวดีเป็นหยังก็ล่ะแม่ ปากมันก็แตก ตามันก็ซ้ำ โอ้ ความมันเว้ามันก็ว่า เมธิยาน่ะเป็นผู้เฮ็ดผู้ตีผู้ฆ่าเขา เงิน 6,000 แม่เสี่ยงใส่กะตาหมาก เงินผู้เฒ่าแม่ เอาว่าเสียบังสกุลหาพ่อมึงก็เป็นผู้ลักแม่นติ โอ้ย อีแม่เอ้ย ผมแก่ น้องไปเห็นก็ว่าน้อง เว้าบ่ดี มึงไปเล่นไฮโลติ อีพ่ออีแม่อีโคตรอีเสีย เอ้ย บ่เคยเห็นเด้ อย่าหาเว้าหาว่าไปทั่วทีปทั่วแดนแล้วเถาะแม่เอ้ย เมธิยาบ่เคยเล่นจักเทื่อ เฮ็ดแต่ฮวดแต่สวนตำนาที่ละ เพราะมันลักเงินเหรอแม่ ซั่นดอก จะหาเว้าหาว่าจะใส่ความลูกเต้าคักแน่ปานนั้นเถาะแม่เอ้ย อันมื้อนี้นี่แม่เว้าจะให้กินฟังจริงๆ เนาะ ข้าวน้ำผมก็บ่ทันกินนี่แม่เดี๋ยวเนี้ย บ่กินมันสิหมดได้จั่งใด ผมว่า ถ้ากินได้อยู่บ่ยังจักอย่างจักแนว แต่กองข้าวกับกองข้าวเปล่าเขาแบกขึ้นมา เอาขึ้นมาเขาเปล่าว่าติ กองข้าวกับกองข้าวเปล่าแล้วกินก็บ่ยัง อันภาวดี มันสิกล้าสาดกินอยู่ติ อันนาภาวดีนาน้องผมก็บ่ทันเห็นอยู่ มื้อนี้จั่งว่าผมบ่ได้กินข้าว ผมก็เลยเข้ามาบ้าน ผมสงสัยว่าแม่นเจ้าเป็นเจ้าป่วย